전복 먹이라서 그런지 미역이 다 길쭉한 것 같아요. 더 길고 큰 것 같아요. 전복 먹이라서. 작업 내내 형제간의 티격태격은 계속되는데요. 임경진씨는 이런 동생의 간섭이 그저 고맙기만 합니다. 동생의 도움이 있었기에 거친 바다 농사도 이만큼 따라올 수 있었으니까요. 형제의 애정 그리고 또 소리를 들으면서 전복이 컸을 겁니다. 그쵸? 네 맞습니다. 잘 된 것 같습니다. 마쩡하셨습니까? 마쩡하셨거든요. 그래서 화도 들어갑니다. 어때요? 여보 나왔어! 오시오! 이 다 끝나나갔어! 알았어! 일찌감치 바다에 나와 계신 임경진씨의 만화님이신데요. 노래 좋아하는 남편 덕에 전복농사는 주로 사모님 혼자 몫이 될 때가 많다고 합니다. 그래서 오늘은 남편에게 특명을 내렸습니다. 하나씩 하나씩 이렇게 넣어주거든요. 하나씩 하나씩 오늘은 노래하러 다니면서 일을 안 하니까 고생 좀 하라고 손을 넣어주라 해요. 손을 넣어주죠? 네! 알았네! 부지런히 주소! 네! 어머니가 부지런히 주시래요! 알았어! 나랑 구경만 하려니까! 알았어! 내가 열심히 줄라네! 아니 노래도 잘하시는데 애들은 일도 잘하시네요. 생각해볼 때. 아 네! 노래도 잘하고 원래는 일도 잘해요. 이게 다 신랑 칭찬하느라! 결론은 우리 신랑은 노래도 잘하고? 네! 노래도 잘하고! 일도 잘하고! 다 잘하고! 네! 알콩달콩 하시네요. 부러워요. 아따! 밖에서만 노래하지 말고! 여기 현장에서 노래 좀 보여주라고! 그래요. 여기 바다에서 멋지게 한 곡 뽑아주세요. 그래요. 그럼 내가 계산을 해가지고 노래만 할 테니까 박수 한번 쳐주시죠! 박수! 내가 니가 전복이잖아 모두가 사랑하는 전복이잖아 잘한다! 직접께서 하셨는데 어우 잘하셨는데요. 네! 그렇죠! 이만하면 진도의 특성으로 홍보 가수 문제 없겠죠. 오늘도 커가는 진도 전복이잖아 우리 신랑 칭찬하기 노래 잘하네! 노래도 잘하시고 전복 자랑도 잘하시고 일도 잘하죠. 일도 잘하고 어때요 우리 동생분? 일은 그거 아닌 것 같아. 아직까지. 동생은 참 솔직하시죠. 내가 맞아서 너무 좋습니다. 자, 이제부터는 전복따기 작업입니다 이곳에서 키우는 전복은 구이용인데요 와, 이거 봐 정말 포실하고 싱싱합니다 이게 살아있는 게요 그냥 보는 것만으로도 몸에 기가 충전된 느낌이에요 네, 그렇죠 그래서 또 이 맛 안 볼 수 없겠죠 잘 구워지고 있습니다 이제 다 익었어요? 네, 다 익었어요 맛 한번 보실래요? 기다리는 것도 근육이에요 이거 냄새나 맡고 저희는요? 저희도 그렇네요 전복을 제가 일단 먹어볼게요 아따, 맛있겠다 맛있겠죠? 장루 예쁘게 발랐네요 그냥 부럽습니다 부럽죠? 맛있겠죠? 김현미 씨 기다리면 먹을 수는 있죠 저희는 입맛만 다시네요 임경진 씨의 구수한 노래가 전복 맛까지 한껍 살려주는 듯하죠 고향의 너른 바다를 미천삼아 전복 농사와 가수로서의 새로운 인생을 시작한 임경진 씨 소실한 전복 알처럼 실한 노래로 고향 중도의 멋진 가수가 되겠다는 그 꿈 꼭 이뤄줄 수 있기를 바랍니다 나의 사랑아 지금은 어디서 알지 지금까지 방되었습니다 지역의 명물을 만납니다 고향 명품 전영미 씨입니다 안녕하세요 안녕하세요 전영미입니다 여자라면 이것을 안 좋아하시는 분 안 계실 것 같아요 저도 여자라서 좋아합니다 눈과 입은 물론이고요 마음까지도 즐겁게 설레게 하는 명품이거든요 충북 청원에서 만나보시죠 마누라 마누라 열내지마 꼬치군요 마누라 마누라 열내지마 마누라한테 좋다 애인한테 좋다 좋다 좋다